फ्रेंड्स वीडियो नैन तक बजेट मी इत चूपना इल्लने चाल चाल बहुत अं ओन कंस्ट्रक्शन फ्रेंड्स ओनर दगर ओन का कंस्ट्रक्शन वाल प्रेजेंटे वेरे चोट हाउस वाल हाउस सेल के पड़ता है इल्ल बहुत फ्रेंड्स चाल मंच प्रेस अम्मत नार्थ फेसिंग इल्दी इदो गेट उदो गेट उ रे गेटे उ टोटल मूड सेंटल कटोर इल्लने सो एक्ड़ी दीन प्रेजने टोटल डीटेल एक्ड़ आपको वीडियो अने पूर्ति वरकू चूँगी इदे मेन डोर इधी उत्तर वेपच्ची मेन डोर इधी अंड मन की नार्थ ईस्ट कॉर्नर ईशान्य मूल चूँ बोर इच्छा अट्ला टू टैप वचै ग्राउंड वाटर बहुत फ्रेंड्स एरिया अंड बैठ वेप मन की ईस्ट वेप चूँ कामन बात्रूम इच्छार अड़ अंड अट्ला इदंत फ्रंट ओपन प्लेस नार्थ वेप मोकल पेको प्लेस अंत मोकल पुकानी अंड बैठ चूँ मेटल लैंड कन को कामन बात्रूम अत जरूर अदी अंड इंटे मन की लपल अटैच बात्रूम्स अत फ्रेंड्स रेणू बैठे तस्कोट मेटल लैंड कंकोट मन की इंदा चूसा कदा ईस्ट वेपैते उ इत मन चूँ वेस्ट वेप अंत पड़मर वेप मूड अड़ दार अला मन की सो आ पकन सौत् वेप इंकोक मूड अड़ी और सारी मन मेन डोर तीस लाइव इपू मुफ इंटू मुफ्ई कोलतल उ फ्रेंड्स इधी टोटल नूट नलब नाग नूट नलब गजल वरक उ दंता फ्लोरिंग मतलब टाइल्स फिनिशिंग इधी हाल फ्रेंड्स इधी आर तुम वडल उ पदना अड़क पड़ो तो रावी हाल अंत अंडा किचन अभी बैक साइड किचन वस्तु टाप स्टोरेज इच्छे सर अड़ अंड स्टोरेज चूँ कबोर्ड्स इवन बहुत फ्रेंड्स सिंपल उ फैमिल फैमिल की सरपे विधा उ फोर फाइव मेंबर्स उल्लते सरपोमी इल्लने सो मन ईस्ट फेसिंग वेपैसे चूसा इकड़ो डोर इच्छा अट्ला विंडो वूँ इकड़ मन की पूजे कोसम पूजा मंदिर अभी अंड अट्ला इंकोक डोर वे ईस्ट वेप सो इंदो मन की टोटल आर गुम्मल उ फ्रेंड्स प्लानिंग मोतम चूसते मन की लपल आर गुम्मल वस्ताई अंड अद मास्टर बेड्रूम डोर अभी चिल्ड्रन्स बेड्रूम संबंधी सो कबोर्ड्स चूपा चूँ ओपन बुल डोर्स टॉप ग्लास डोर्स यूज इदंत प्लाईवुड इदी प्लाईवुड तो चेसुकुन्नारु सो ओकसारि क्लोज चेसेद्दामु ఒకసారి మనం డోర్ తీసుకొని లోపలికి అయితే వెళ్దాము దీనికి మీరు కావాలంటే లోన్ కూడా పెట్టుకోవచ్చు ఫ్రెండ్స్ ఈ ఇల్లు అనేది లోన్ గా కూడా పెట్టుకుందాం అంటే లోన్ కూడా పెట్టుకోవచ్చు ఇది చిల్డ్రన్స్ బెడ్ రూమ్ ఇది ఎదురుగా 3 డోర్స్ తో విండో వచ్చింది చూడండి ఒకటి అండ్ ఈ పక్కన వాటర్ వచ్చింది ఓపెన్ బుల్ డోర్స్ తోటి ఇది మనకి 98 98 సైజ్ లో అయితే ఉంటుంది ఫ్రెండ్స్ ఇది స్క్వేర్ షేప్ లోని సో కబోర్డ్స్ ఇవన్నీ చూడండి ఒకసారి చూపిస్తాను మీకు लपल मत मन की फ्लवर् डिजन टेक्स्चर लामेट यूज अंड लिमेंट बल्ल वाइड सो इधर बल्ल स्ट्रांग उवी सो चूस कदा हाउस अने सारी इलने चुप्तना चूँ इलने काकीनाड नड़कुदर जरिए इकड ना मन की जगन्नाथपुर घाटी सेंटर वेसर की 3 किलोमीटर उ फ्रेंड्स हाउस दी अंड मन की हाल पूजा मंदिर इधे सो बहुत लपल गड चूसकोसारी सो चूस कदा साउथ ईस्ट कॉर्नर मन की किचन अने जरिए अंड इक मन की डोर अच्छे इच्छार इक सो मन की गुम्मल सरपाल मेन उद्देश्य मेद प्लस एक्वसम चूँ मन की सरपे विधा तस्क्रो पक् वास्तु को फ्रेंड्स इं मा आर गुम्मल अट्ला आर किटे उ इं मा అండిదిగోండి విండో అనేది కిచెన్ బాగుంటుంది ఇది పెద్దగా తీసుకున్నారు కిచెన్ అనేది 6x7 సైజ్ లో అయితే ఉంటుంది సో కిచెన్ బాగుంది చూడండి స్టోరేజ్ ఇదంతా కూడా తీసుకున్నారు స్టోరేజ్ ఎక్కువగానే వచ్చింది అది కాకుండా మనకి కిచెన్ ఎంట్రన్స్ అవుతుంది చూడండి అక్కడ పైన కూడా మనకి స్టోరేజ్ ఇచ్చేశారు సో పైన మనకి ఏదైనా వాల్ లైన్ సామాన్లు ఏమన్నా ఉంటే పెట్టుకోవడం ఉపయోగపడుతుంది అది అండ్ మాస్టర్ బెడ్ రూమ్ అయితే చూద్దాం ఇప్పుడు
డోర్స్ అన్ని మనకి ఫ్లష్ డోర్స్ అయితే యూస్ చేశారు ఇక్కడ అండ్ అదిగోండి ఎదురుగా విండో వచ్చింది అండ్ ఈ పక్కన 2 డోర్స్ తో విండో తీసుకున్నారు విండోస్ కూడా కొంచెం పెద్ద సైజ్ తీసుకున్నారు చూడండి ఇక్కడ వెల్తురు కూడా బాగా ఎక్కువగా వస్తుంది అండ్ అక్కడ పైన చూడండి సన్ షేడ్ వచ్చేసింది ఇక్కడ కూడా మనకి బెడ్ రూమ్ లో కూడా మనకి స్టోరేజ్ అయితే వస్తుంది అదంతా కూడా పెట్టుకోవచ్చు సామాన్లు అట్లాంటివి ఇది 13x98 కొలతలతో అయితే ఉంటుంది ఇది ఈ బెడ్ రూమ్ అనేది ఇక్కడ ఒక వాటర్ వచ్చిన చూడండి ఇక్కడ కూడాని ఇంకొకసారి మనం బయటికి అయితే వెళ్దాము ప్రైస్ గురించి కూడా మాట్లాడుకుందాము సో దీని ప్రైస్ అనేది మనం చూసుకున్నట్లయితే టోటల్ గా 3 సెంట్లలో కట్టిన ఇల్లు ఫ్రెండ్స్ ఇది నార్త్ ఫేసింగ్ వాళ్ళకి సెట్ అవుతుంది అట్లాగే ఈస్ట్ ఫేసింగ్ వాళ్ళకి కూడా సెట్ అవుతుంది సో దీని ప్రైస్ అనేది మనకి 30 లక్షలు అయితే చెప్తున్నారు ఇది కూడా నెగోషియబుల్ ప్రైస్ ఫ్రెండ్స్ ఇది అంటే తగ్గుతుంది ఇంకా ప్రైస్ అనేది మాట్లాడవచ్చు సో ఈ వీడియో కింద డిస్క్రిప్షన్ లోనే మా ఫోన్ నంబర్ అయితే ఉంటుంది ఒకసారి చెక్ చేయండి ఫోన్ నంబర్ వీడియో కింద ఉంటుంది ఒక రోజు ముందు కాల్ చేయండి ఫ్రెండ్స్ మీరు ఎప్పుడైతే హౌస్ తీసుకోవడానికి అయితే చూడడానికి వద్దాం అనుకుంటున్నారో ఒక రోజు ముందు కాల్ చేయండి సో దీనికి లోపల అయితే లేవు బాత్రూమ్స్ అనేవి చూసారు కదా బయట ఇక్కడ మెటల్ ల్యాండింగ్ కింద ఒకటి ఉంటుంది అట్లాగే ఈస్ట్ వైపు అయితే ఇంకొకటి ఉంటుంది సో చుట్టూరు కూడా హౌసెస్ ఉన్నాయి చూసుకోండి నేను మీకు చూపిస్తాను చూడండి ఇదన్నీ కూడా హౌసెస్ అయితే ఉన్నాయి ఇక్కడ సో మెయిన్ హైవే రోడ్ కూడా చాలా దగ్గర ఫ్రెండ్స్ ఇది మనకి హైవే రోడ్ జస్ట్ వాకబుల్ డిస్టెన్స్ ఇది మనకి రామచంద్రపురం వెళ్ళే మెయిన్ హైవే రోడ్ ఉంటుంది చూసారు కదా దానికి చాలా దగ్గర ఇది బిల్డింగ్ కూడా ఇది సో మీ బస్సులు దిగినా కూడా ఈజీగా నడుచుకుంటూ వచ్చేయచ్చు బిల్డింగ్ దగ్గరికి పైన ఇది సో లోన్కి వెళ్దాం అనుకుంటే లోన్ కూడా వస్తుంది ఫ్రెండ్స్ దీనికి సో చూసారు కదా ఫ్రెండ్స్ ఇది వాళ్ళ వీడియో అనేది ఈ వీడియో తప్పకుండా లైక్ చేయండి ఫ్రెండ్స్ లైక్ చేయడం వల్ల ఇది మీ ద్వారా ఇంకొక నలుగురికి అయితే అందుతుంది వీడియో అనేది తప్పకుండా లైక్ చేయండి మళ్ళీ కలుద్దాం ఫ్రెండ్స్ మనకు మంచి వీడియోతో థ్యాంక్స్ ఫర్ వాచింగ్ గైస్.